안녕하세요, 이온입니다. 이번에 감성 아이템 두 제품을 여러분에게 소개해드리려고 합니다. 거대한 박스에 포장이 되어서 왔어요. C형 건전지 사용과 케이블 위치가 적혀있어요. 포장을 꼼꼼히 해주셨습니다. 따뜻한 메시지와 간식까지 감동입니다. 박스 크기만 크고 되게 가볍습니다. 안내책자에 다양한 제품들이 있으니 사이트에서 확인해보세요. 첫 번째로 소개해드릴 제품은 다이아몬드 램프입니다. 상단을 터치하여 컨트롤할 수 있는 충전식 무선 제품이에요. 박스를 개봉하면 구성품으로 설명서와 USB A to-C 케이블이 들어있습니다. 포장도 잘 되어 있어서 파손 걱정은 안 하셔도 될 것 같아요. 모던하고 도시적인 모양의 무드등이 들어있습니다. 360도 직선으로 퍼지는 빛을 볼 수 있어요. 3가지 색상으로 9가지의 밝기 조절이 가능해요. 상단을 터치해서 컨트롤할 수 있는 제품인데 생각보다 인식을 잘해서 놀랐습니다. 아크릴 소재를 이용하여 320g의 무게로 가볍습니다. 제품 마감의 경우 투명으로 제작되어서 그런지 내부에 접착제가 보이긴 하지만 가까이서 들여다봐야 보일 정도입니다. 상용화된 USB-C 타입 단자는 옳은 선택인 것 같아요. 하단 부분에 케이블을 연결하여 충전할 수 있습니다. 보조 배터리, PC, 노트북, USB를 꽂을 수 있는 곳이라면 어느 곳이든 사용 가능해요. 저속 충전 어댑터를 사용해주세요. 고속 충전기의 경우 과전류 공급으로 인해 성능 저하가 일어날 수 있습니다. 두 번째로 소개해드릴 제품은 초대형 앤틱 불타는 무드등입니다. 파손되지 않게 포장을 잘 해주셨어요. 불타는 무드등 제품의 인기로 인해 초대형 사이즈로 제작된 제품입니다. 이 제품은 건전지를 이용해서 무선으로도 사용이 가능해요. 박스를 개봉하면 골동품 느낌의 불타는 무드등이 들어있어요. 언제나 설레는 언박싱입니다. 충전 케이블은 뒷면에 건전지 넣는 뚜껑 안에 들어있습니다. 구성품으로 건전지가 들어있지 않기 때문에 별도로 주문해 주셔야 합니다. 알카라인 C형 건전지 3개를 넣어주세요. 건전지마다 차이가 있겠지만 건전지로만 사용하게 되면 대략 10시간 이상 사용 가능한 걸로 보여집니다. 장시간 연속으로 틀어두면 모터에 무리가 갈 수 있으니 하루 8시간 이내로 사용하시는 것을 권장합니다. 크기에 비해 무게는 가벼운 편에 속하는 것 같습니다. 제품의 무게는 2.4kg입니다. USB 케이블을 이용해서 전원을 공급할 수 있어요. 케이블을 사용하실 때에는 건전지를 빼주세요. 제품 옆면에 연결하는 곳이 있습니다. 전원 공급을 건전지 또는 케이블 둘 중 하나를 선택해서 공급해 주시면 됩니다. 건전지와 케이블을 동시에 연결하면 자동으로 전원이 차단됩니다. 케이블과 건전지를 동시에 이용하게 될 경우 성능 저하의 원인이 될 수 있습니다. 전면에 철망이 있어 더 생동감이 넘치고 활활 타오르는 모닥불 덕분에 괜스레 마음까지 따뜻해지는 기분입니다. 기존의 작은 불타는 무드등을 사용했던 분이라면 조금 더 큰 제품을 구매하셔도 후회하지 않는 선택일 것 같습니다. 확실히 사이즈가 크니까 불타는 느낌도 강하게 들었습니다. 빈티지 느낌으로 감성을 자극하기에 좋은 제품인 것 같습니다. 집들이 선물, 인테리어, 캠핑, 차박, 소품 등 특별한 날을 더 특별하게 만들어줄 것 같습니다. 추운 겨울날 코로나로 밖에 돌아다니기도 어려운데 초대형 불타는 무드등으로 방 안 분위기를 따뜻하게 꾸며보는 것은 어떨까요? 초대형 불타는 무드등의 크기나 가격이 부담되신다면 사이즈가 작고 저렴한 불타는 무드등을 추천드립니다.
위의 제품은 재작년에 구매한 제품인데 책상이나 작은 공간을 꾸미기에 잘 어울리는 소품입니다. 다이아몬드 조명의 경우 상단을 한번 터치하면 색깔이 변경됩니다. 색깔은 화이트, 웜, 옐로우 세 가지 색상이 있습니다. 상단을 길게 또는 짧게 눌러주면 불빛의 세기가 3단계로 조절됩니다. 빛이 너무 세거나 부담스러운 느낌이 들면 불빛을 조절해서 사용할 수 있어 유용할 것 같습니다. 충전 소요 시간은 2시간에서 3시간 정도 걸리며 완충 후에는 8시간에서 10시간 정도 사용이 가능합니다. 식당이나 카페, 식탁, 책상 등 내 감성을 채우기에 부족함 없는 제품입니다. 제품의 무게도 너무 가볍고 빛이 퍼지는 게 너무 예쁘네요. 방 안에 불을 끄고 이것만 켜두면 고급 레스토랑에 온 기분이 들 정도입니다. 이건 제 개인적인 생각이지만 회전이 되거나 360도 회전이 가능한 소품을 같이 판매한다면 좋은 아이디어이지 않을까 하고 조심스레 생각해봅니다. 제품을 뒤집어서 돌리면 노래방 미러볼이 되는 효과를 느끼실 수 있습니다. 다이아몬드 램프의 종류는 4가지가 있는데 개인 취향이라서 다른 종류의 램프도 구매할 생각입니다. 그 정도로 여러분에게도 강력하게 추천드릴 수 있는 제품인 것 같습니다. 가벼운 다이아몬드 램프로 내 방을 분위기 넘치고 감성적인 느낌으로 예쁘게 꾸며보는 것은 어떨까요? 제 영상을 보시고 하단 더보기란에 구매 좌표 링크로 제품을 구매하실 경우 구매해주신 구독자분들께 10% 페이백 혜택도 주신다고 하시니 구매 예정이신 분들은 좌표를 통해서 저렴하게 구매하시면 좋을 것 같습니다. 시청해주셔서 감사합니다. 좋은 하루 되세요.